พระเวลา มันค่ำมาแล้วแก้วพี่ กันป่านี้จบยามพระเวลา ว่าจบยามพระเวลา โอ้ มันค่ำมาแล้วแก้วข้า แก้วข้า มันมานั้นอยู่เรื่อยๆ มันค่ำมาแล้วแก้วข้า มันมาอยู่เรื่อยๆ ว่ามันมาอยู่เรื่อยๆ มาเราก็จะต้องคอยจอง คอยจอง มาเราคอยร้องคอยไป มาเราคอยจัดคอยจอง มาเราคอยร้องคอยไป ว่าคอยร้องมาคอยไป น้องรักนวลและสลิม สลิม คือดังพิมพ์ทองนอที่ล้อมา ว่ารักนวลสลิม ก็คือดังพิมพ์ทองล้อไม้ ว่าพิมพ์ทองล้อไม้ น้องเจ้านวลไปทางกา ทางกา สาครานเจ้านวลเราไปทางใบ นาเจ้านวลทางกา สาครานเจ้านวลไปทางใบ ว่าเจ้านวลไปทางใบ น้องนวลจริงไม่เยอะ ไม่เยอะ มาขัดใจพี่แล้วน้องนะ ว่านวลจริงไม่เยอะ มันขัดใจพี่แล้วนะน้องนะ ว่าพี่แล้วนะน้องนะ พอลงถึงโรงลูกจะตั้งน้ำโบไว้ที่พี่โซปักกะวา พอลงถึงโรงตั้งน้ำโบ ไว้ที่พี่โซปักกะวา ว่าพี่โซปักกะวา มาตั้งใจโดกีจี กีจี อากุศลธรรมา มาตั้งใจกีจี อากุศลธรรมา ว่าสลธรรมา ลูกไหว้พระเจ้าไปทางอา ไปทางอา โยไหว้พระธรรมโดยเช่นคำพี่ นางไหว้พระเจ้าทางอา โยไหว้พระธรรมเจ็ดคำพี่ ว่าพระธรรมเจ็ดคำพี่ ยังไงศัตรูนั้นพอจันมาเมียลูก เมียลูก หรือแต่ตกโดไปทางสี อย่าให้ศัตรูมาเมียลูก หรือตาตูไปทางสี ว่าตาตูเอ้ยไปทางสี โยไหว้พระธรรมคืนนี้ปนไปทางเจ็ดคำพี่ ให้มารักษาร่างโดพระกายา โยไหว้พระธรรมเจ็ดคำพี่ ให้มารักษาร่างกายา รักษาร่างพระกายา ลูกไหว้พระวิปัง พอได้แต่งหูองค์พระสัง ฆานี้พอได้แต่งตา ไหว้ปังแต่งหู องค์พระสังฆานี้ได้แต่งตา ว่าฆานี้ได้แต่งตา พอตาโตรันกัตตา กัตตา แต่งตังวายโยได้เงยเจ ย พอนาตาโตกัตตา แต่งตังวายโยได้เงยเจย ว่าวายโยได้เงยเจย พอมาแต่งจบนั้นครบสิ้น ครบสิ้น แต่งดินแต่งน้ำลดลงไป พอมาแต่งจบครบสิ้น ได้แต่งดินแต่งน้ำลดลงไป ว่าดินน้ำลดลงไป แต่งจมูกลูกมาได้เงยเจย เงยเจย ครบไปในร่างโดพระกายา แต่งจมูกลูกมาได้เงยเจย ครบไปในร่างพระกายา ว่าในร่างพระกายา อันนา นาฏทิสมานนั้นแล 300 คน เลือดข้นสามขนานแหลงกล้า นาฏทิสมาน 300 คน เลือดข้นสามขนานแหลงกล้า ว่าขนานแหลงกล้า เกศาโลมา นับได้เก้าล้านเส้น ไม่เว้นพระธรรมโดยแต่งให้มา ว่าเกศาเก้าล้านเส้น ไม่เว้นพระธรรมแต่งให้มา ว่าพระธรรมแต่งให้มา ผมนั้นกฤตาลันตา ยานับได้ 32 ผมนั้นกฤตาลันตา ลูกยานับได้ 32 ว่านับได้ 32 อัครา 16 ก็มาปิดปกป้อง แรกอยู่ในท้องของพระมารดา อัครา 16 มาปกป้อง แรกอยู่ในท้องของพระมารดา ว่าในท้องของพระมารดา ทั้งเอ็นใหญ่ห้าร้อย เอ็นน้อย 5,000 ครบสันเบื้องซ้ายหรือตังเบื้องขวา เอ็นใหญ่ 500 เอ็นน้อย 5,000 ครบสันเบื้องซ้ายตังเบื้องขวา ลูกนั่งสอนพระธรรมแล้ว หารือครูหมอมโนรา ลูกนั่งสอนพระธรรมแล้ว หารือครูหมอมโนรา ว่าครูหมอมโนรา ลูกไหว้แม่ต่อสำลี สำลี ถัดมาแม่ศรีคงคา ลูกไหว้แม่ทองสำลี ถัดมาแม่ศรีคงคา ว่าแม่ศรีเอ๋ยคงคา แม่แรกเริ่มนั้นเดิมมา ไหว้แม่ศรีมาลาแม่เป็นครูต่อ แม่นาแรกเริ่มเดิมมา ไหว้แม่ศรีมาลาเป็นครูต้น ศรีมาลาเป็นครูต้น ลูกข้ามเสียแล้วก็ไม่รอด ไม่รอด ก้มคอลงลอดลอดไม่พอ ลูกข้ามเสียแล้วไม่รอด ก้มคอลงลอดก็ไม่พ้น ว่าลงลอดก็ไม่พ้น แม่ศรีมาลาแม่ได้เป็นครูต้น แต่มารดาศรัทธานั้นอยู่ท่าแข แม่ศรีมาลาครูต้น มารดาศรัทธาอยู่ท่าแข ว่าศรัทธาเอ๋ยอยู่ท่าแข โอ้ยโปรดได้โปรดเกล้า แม่ได้เป็นคนเฒ่าคนแก่ แม่นาแย้มโอษฐ์โปรดเกล้า ได้เป็นคนเฒ่าคนแก่ ว่าคนเฒ่าและคนแก่ พ่อคุณศรัทธานั้นบ้านอยู่ท่าแข ถัดแท้พ่อเทพสิงโห พ่อคุณศรัทธาท่าแข ถัดแท้พ่อเทพสิงโห ว่าพ่อเทพสิงโห พ่อสมัครนั้นพ่อฉันรักลูกจริง พ่อมานั่งอวยสิ่งนั่งอวยผล พ่อสมัครรักจริง ให้มานั่งอวยสิ่งนั่งอวยผล ว่าอวยสิ่งนั่งอวยผล นั่งไหว้พ่อเทพโดยสิงโห พ่อกะวอนสอนลูกนั้นอยู่พึมพำ ลูกไหว้พ่อเทพสิงโห กะวอนสอนลูกอยู่พึมพำ ว่าสอนลูกอยู่พึมพำ ลูกหลับไปแล้วไม่ลืมถ้อย ไม่ลืมถ้อย ตื่นขึ้นลูกน้อยดูไม่ลืมใจ ลูกหลับเสียแล้วไม่ลืมถ้อย ตื่นขึ้นลูกน้อยไม่ลืมจำ ว่าลูกน้อยไม่ลืมจำ ลูกไม่ได้ลืมถ้อยและลืมคำ ไม่ลืมจำราชครูไปถ้วนหน้า ลูกไม่ลืมถ้อยลืมคำ ไม่ลืมจำราชครูอยู่ถ้วนหน้า ราชครูถ้วนหน้า พ่อ ราชครูของข้า ก็มาหลับหลับตาไปเสียแล้ว ว่าราชครูของข้า ก็มาหลับหลับตาไปเสียแล้ว ว่าหลับตาไปเสียแล้ว และพอมาหลับตาไป ท้าวไต่ไปสู่วิมานแก้ว ก็นามาหลับตาไป ท้าวไต่ไปสู่วิมานแก้ว ว่าไปสู่วิมานแก้ว และพอหลับตาดอกไปเสียแล้ว เสมือนแก้วมาหล่นไปจากปก แล้วพอหลับตาเสียแล้ว เสมือนแก้วมาหล่นจากปก ว่ามาหล่นไปจากปก พออนิจจา จา รำลึกขึ้นมาและน้ำตาตก ว่าโออนิจจา รำลึกขึ้นมาน้ำตาตก ว่าขึ้นมาน้ำตาตก เสมือนแก้วมาหล่นนั้นไปจากปก เสมือนหนึ่งหิ้วผ้ากาเจียว แก้วมาหล่นจากปก เสมือนหนึ่งหิ้วผ้ากาเจียว ว่าหิ้วผ้าเอ๋ยกาเจียว โอ โอ อนิจจา จา รำลึกขึ้นมาและน้ำตาเจียว โอ ว่าโอ อนิจจา รำลึกขึ้นมาน้ำตาเจียว ว่าขึ้นมาเอ๋ยน้ำตาเจียว เสมือนหนึ่งหิ้วผ้ากาเจียว กาเจียว จะเหลียวหน้าไปหาใคร เหมือนหนึ่งหิ้วผ้ากาเจียว ไม่จะเหลียวหน้าไปหาใคร ว่าเหลียวหน้าไปหาใคร ลูกจะเหลียวหน้าหาผู้อื่น ผู้อื่น ความจื้นลูกอย่าลงมาแต่ไหน ลูกจะเหลียวหน้าผู้อื่น ความจื้นลูกอย่ามาแต่ไหน ว่าลูกอย่ามาแต่ไหน ลูกจะเหลียวหน้าไปหาใคร หาใคร เหมือนใหญ่ราชครูไปทั่วหน้า ลูกจะเหลียวหน้าใคร ไม่เหมือนใหญ่ราชครูทั่วหน้า ว่าราชครูทั่วหน้า โอ มาเถิดท่านมาตา มาตา ดารานางเวเอาตัวแล้ว มาเถิดมาตา ดารานางเวเอาตัวเล่น ว่านางเวเอาตัวเล่น ตัวลูกนี้หรือเปรียบคือรวงข้าว แต่พอเจ้าเป็นนกมาชอกแตน ตัวลูกนี้หรือคือรวงข้าว พอเจ้าเป็นนกมาชอกแตน ว่าเป็นนกเอ๋ยมาชอกแตน ดารานางเวเอาตัวเล่น ให้พ่อแตนข้าวมาอยู่แจบแจบ ว่านางเวตัวเล่น ให้พ่อแตนข้าวมาอยู่จับจับ ว่าข้าวมาเอ๋ยอยู่จับจับ มาถ้าพ่อมาตามเสียงปี่หรือเสียงกลอง ให้พ่อยองข้ามาโนตามเสียงทับ ว่าข้ามาตามเสียงกลอง พ่อยองข้ามาตามเสียงทับ ว่าข้ามาเอ๋ยตามเสียงทับ ให้แตนข้ามานั้นเป็นลำดับ แต่ลำดับครูหมอกับเทวา แตนข้ามาเป็นลำดับ ลำดับครูหมอเทวา ว่าครูหมอกับเทวา และลูกมาขัดราชครูแล้ว เอ้ยพ่อจันเอ๋ย กาศพระครูนั้นเท่านั้นแล้ว มาขอแผ่วเป็นเพลงพระคาถา แผ่วเป็นเพลงพระคาถา ลูกขอแผ่วเป็นเพลงพระคาถา ลูกไหว้นางองค์นางกรุงปาลี ลูกไหว้นางธรณีแม่เมขลา ลูกไหว้นางธรณีเมขลา ลูกไหว้นางธรณีเมขลา ไหว้มณีเทวราชา กันภูมิมหาลาภและงาเฉย ภูมิมหาลาภมาเฉย กันภูมิมหาลาภมาเฉย โยไหว้แม่โปกระวันนี้ ลูกไหว้นางธรณีแม่ที่เป็นเย้ย ไหว้นางธรณีแม่เป็นเย้ย ลูกไหว้นางธรณีแม่เป็นเย้ย โอ้เนอนางนี่ท่านเจ้าข้า เจ้าข้า แม่ลิเกตาเสียงเอ้ยเคย แม่ลิเกตาเสียงเอ้ยเคย แม่ลิกล่าวเกตาเสียงเอ้ยเคย ลูกตุ้ยน้ำลายกายน้ำมักเอ้ย แม่อย่าถือเฉยลูกเลยนะ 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 เลตาตรงนี้มันองค์ตุงแม่นะ ก็ที่ทั้งโรงรำมโนรา ลูกก็ที่ทั้งโรงรำมโนรา ลูกก็ที่ทั้งโรงรำมโนรา ลูกก็ที่นั่งตั้งเจียนตั้งจัด ที่ตั้งหน้ามาดของเบญจา ที่ตั้งหน้ามาดของเบญจา ก็ที่ตั้งหน้ามาดของเบญจา ลูกก็ที่นั่งโรงรำของข้าก็กะมาอย่ามีความจางเลย ก็กะมาอย่ามีความจางเลย ก็กะมาอย่ามีความจางเลย ออกชื่อความดีคืนนี้แม่นะ ให้ข้ามาคลาย ออกชื่อเรื่องร้ายก็ให้ง่ายเคย ออกชื่อเรื่องร้ายก็ให้ง่ายเคย กันออกชื่อเรื่องร้ายก็ให้ง่ายเคย ก็กะมาอย่ามีความจางเลย แต่ยอดใหญ่อย่าทวงแม่อย่าตาก ยอดใหญ่อย่าทวงแม่อย่าตาก ยอดใหญ่อย่าทวงแม่อย่าตาก มันปากคนต่างดี กุ้งพี่ตะกาย เท่านี้ลูกชายสักครัวนัก ก็เท่านี้ลูกชายสักครัวนัก เท่านี้ลูกชายสักครัวนัก แม่อย่าได้ทวง พ่ออย่าได้ตาก มันยอดรักสะโสนังโมทนา ยอดรักสักทูโมทนา ยอดรักสักทูโมทนา แล้วมางานทรงพระของทาง เองเองพระของทาง ขอเนื้อเสียรังดังดอก ดังดอก ดอกประตูเมื่อมา เสียรังดังดอกประตูมาแล้ว เนื้อเสียรังดังดอก ขอดอกประตูมา ไหว้หมู่นี่นาตรงประเสริฐสดา พระศาสดา ธัมมังสังฆา สังฆา ไหว้ครูอาจารย์ ธัมมังสังฆาไหว้อาจารย์ แล้วพุทธัมมังสังฆา นั่งไหว้ครูอาจารย์ ไหว้คุณชาเยโตเจตาปี ปอโดเจตาปี โอถึงเวลาปานี้ ปานี้ นั่งไหว้พระคุณตา เวลาปานี้ไหว้คุณตา แล้วถึงเวลาปานี้ นั่งไหว้แต่คุณตา เอ้ยมาคุ้มรักษาและพยาบาล เอ้ยพยาบาล ไอ้พวกศัตรูและหมู่มาร หมู่มาร ขอหลบหลีกหนี ศัตรูหมู่มารหลบหลีกหนี แล้วพวกศัตรูหมู่มาร ปอหลบหลีกหนี มาไหว้ตัวในจังหวัดที่ตายกว่ากรอบ ปอที่ตายกว่ากรอบ ตัวช่องฉันกันก็ กันก็ รบละโลกี ช่องฉันกันก็รบโลกี แล้วทุกช่องฉันกันก็รบโลกี ลูกมาไหว้ศักดิ์สิทธิ์สถานบ้านนี้ ปอสถานบ้านนี้ แม่พ่อเบิกร่างสร้างที่ สร้างที่ โอ้แต่คนมา เบิกร่างสร้างที่แต่คนมา แล้วก็เบิกร่างสร้าง ช่วยพ่อเออที่เป็นเจ้าเลย พ่อข้าเออมารับ มารับ เอารับเอาเถิดนา พ่อเออมารับเอาเถิดนา แล้วพ่อข้าเออมารับ มารับเอาเถิดนา ก็บนเอาไว้ดูเมื่อยามทุกข์ เออดูเมื่อยามทุกข์ เวลานกก็ได้รำ ได้รำ รำมโนรา ลานกได้รำรำโนรา แล้วเวลานกได้รำ โอรำมโนรา อย่าให้เป็นเบลยเรืองเบลยราง อย่าเป็นเบลยราง และอย่าให้เป็นเบลยลาง เบลยลาง เออตังเบลยนา อย่าเป็นเบลยลางตังเบลยนา แล้วอย่าได้เป็นเบลยลาง พ่อเออตังเบลยนา แต่งตัวเสร็จแล้วหรือน้อง นี่ว่าหรือน้อง แล้วออกมารำลอง รำลอง สองสามตา ออกมารำลองสองสามตา แล้วออกมารำลอง น้องเออสองสามตา โอว่ารำดีหรือรำไม่ดี หรือรำไม่ดี แล้วรำไปตามประเพณี ประเพณี ที่ครูเขาสอนมา รำตามประเพณีครูสอนมา แล้วรำไปตามประเพณี ที่ครูเขาสอนมา แล้วออกมารำลองและสองสามตา ให้พวกชาวนาเขา